camel, 낙타, 나무의 가지나 잎을 먹는데 가시가 있는 가지도 잘 먹는다. slug, 민 발팽이, 식물의 잎에 올라가 먹을 부분을 침으로 축인 후 단단한 위턱으로 물러서 갉아먹는다. cat, 고양이, 돌아다니면서 먹이를 구하는 습성이 있고, 쥐 등을 잡았을 때 즉시 먹지 않고 오랫동안 놀리면서 즐기는 잔인성이 있다. dove, 비둘기, 공물이나 지렁이, 곤충 등 작은 동물을 먹고 산다. elk, 풀, 사초류, 지우류, 곰팡이, 나뭇잎을 먹고 산다. spider, 거미, 인간이나 가축에 해를 끼치는 파리, 모기, 바퀴 등 위생곤충, 탈리멘충, 농작물, 해충을 잡아먹는 천적이다. guinea pig, 식물을 주식으로 안아 사육할 때에는 과일, 채소 등을 먹인다. fudgerigar, 인꼬, 약 5천종이 넘는 식물의 꿀과 화분을 혀를 이용해 섭식한다. rat, 쥐, 형태적으로는 딱딱한 물건을 갉아먹는 데 적응되어 있다. 염소, 먹이는 나뭇잎, 새싹, 풀립 등 식물질이다. swan, 고닉, 먹이는 민물에 사는 수생식물의 뿌리나 육지에 사는 식물의 장과 작은 동물, 곤충 등이다. 오세호, 먹이는 무엇입을 찾아야 하는지 말아 cas지,